꽃과 꽃의 아름다움이라는 서로 상반된 이미지를 통해 제 내면의 이상과 예술적 고뇌를 함께 표현하고자 했고요. 선인장의 가시와 강인한 생명력, 그리고 그 위에 피어나는 강렬한 꽃은 제 안에 공존하는 단단함과 섬세함을 상징합니다. 작업 과정에서는 두터운 유화 물감과 아크릴을 사용해 거칠고 둔탁한 질감과 부드러운 재질감을 동시에 살렸고, 화면 위에서 생명력의 에너지가 살아 움직이도록 표현했습니다.